చాలా పూత పూత కరిగిపోయి రాళ్ళు కరిగిపోయి నిజంగా గ్రోత్ అయిపోయి ఇలా కావాలి. అలాగే ఇక్కడ లోకల్ కన్నడ వారు ಹರಪ್ಪ ನಡಿಯಾರ್ ಗಾರು ಉన్నారు ಇರ ವಾರ ಸರ್ವ ಅಂದರ ಇದ್ರ ಮಾಗೋಡು ವಾಟರ್ ಫಾಲ್ ಸೋತ್ರವಾರು ಸೂರ್ವಾರು ಸರ್ ಇದರ ಅವರು ಮುತ್ತರ ವಾರು ವಡಿಯಾರಂದ ನಾನ ಹೆಸರು ಹೆರಬಿಲ್ಲ ಇಂದ HDD దేవగౌడ ಎಲ್ಲ సార్ ముందా రుంబా నడియారు సార్. నమస్కారం అండి. నమస్తే. ఒకసారి మీ కన్నడ భాషలో ఎందుకంటే చాలా మంది వీక్షకులు వీక్షిస్తున్నారు కాబట్టి ఆ భాషలో మాట్లాడితే అందరికి అర్థమైంది. చెప్పండి. వడియారే ಇರ ದಕ್ಷಿಣ ಭಾರತದೇಶ ಕನ್ನಡ ಮಾಗೋಡು ಅಂಕೋಲ ಎಲ್ಲ మా నేస్త వీరేశన్ సార్ డాక్టర్ ఇన్నా డాక్టర్ గోల్డ్ మెడల్ సిల్వర్ మెడల్ పద్మభూషణ పండితా వస్త్రా వివస్త్రా ಲೈಟ್ ಶಿಖಾಮಣಿ ಇದು ಒಂದಾರು ಇದು ಮಾ ತಾತೆ ನಮ್ಮ ಹೆಸ రాధాకిషన్ రావు అందాహ జన్మ మేరా భ్రాత కళ్యాణ్ ఏడవ జన్మ ఇందిర మారి వీరారే 10వ జన్మ తర్వాత నేరు అనేది